가을 도울개는 살이 알차요 두 발이나 들어왔네 여보 와 오늘 쪄 먹자 맛있게 쪄줄게 여보 두 발이나 들어왔네 맛있게 쪄줄게 두 발이나 들어왔 두 발이나 들어왔 두 발이나 들어왔 조심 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 그쪽으로 가면 안 돼 위험해 뭘 들었어? 배 앞머리 돌개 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 한 끼 식사는 되겠습니다 무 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 맛있는데